খুন করছে, আমার বাচ্চাগুর বিচার চাইতাম। আমি অসহায়, একবারে গরিব, আমি কুন্তা করার নাই। দিন মজুরি আনতাম তো খাইতাম আপনার আমি। আমি অলা অসহায় আপনার। অখন যে ওটাও যে মনে করো করছো, আমি কইতা দিতাম, আমি চিন্তা করি পাই না। আমার বোন কিভাবে মরছে, এটার বিচার চাই। কিন্তু আমার বোন কিভাবে মরছে, এটার বিচার চাই। আসসালামু আলাইকুম, সুপ্রিয় দর্শক, আপনারা দেখতে পাচ্ছেন কিন্তু কুলাউড়ায় আজকে সকালে উসলাপাড়ায় কিন্তু একটি মেয়ের লাশ পাওয়া গেছে। আমরা মেয়ের পরিবারের কাছ থেকে জানবো এই মেয়ে কিভাবে মৃত্যু হয়েছে। আমার বাড়ি খিলাছড়া আশিঘর, ফেঞ্চুগঞ্জ থানা, পোস্ট অফিস নরসিংপুর, জেলা সিলেট। আমার নাম রুমান। আমার মেয়ে দিছি এখানে উসলাপাড়া পড়ার জন্য, উনি খালায় আনছইন দায়িত্ব করছিয়া। আনার বাদে আমার বাচ্চা অতটুকু পড়ছে, পাঠশালা পড়ছইন তাইন, পড়া বাদে বালিকা উচ্চ বিদ্যালয়ে তাইন ভর্তি করছইন, তাইন গার্জেন, তাইন সবতা হকলতা। আমি মনে করো খালি ফোনো মাতিতাম, তাইন সব কিছু দিতা। অখন সকালে ফোন দিছইন আপনার, দিয়া আমার গেছে ফোন দিছইন, আমার স্ত্রীর গেছে ফোন দিছইন, দিয়া কইছইন, "তোর ফুড়িয়ে দরজা খুলের না, তুই সকালে আয়, তুই সকালে আয়, দরজা খুলের না।" আমি উঠছি, ঘুম থাকি উঠে আমার পরিবারে জিজ্ঞাসা, "কিতা অইছে?" বলে, "সুরাইয়া ইয়াসমিন রুহিয়ে দরজা খুলের না, আমরা যাওয়ার লাগি।" অউ উড়াউড়ি করিয়া সিএনজি লইছি, লইয়া আইয়া বাসাত ঢুকছি, ঢুকা বাদে আমরা লকটাইলও পাইছি না, কিচ্ছু পাইছি না, বাচ্চা অলা শুয়াইল আছে। অউ পর্যন্ত পাইছি, গলাত ফাঁসিও লাগাইল পাইছি না, কাটা পাইছি আইয়া। শুয়াইল আমার বাচ্চা কুকুরাই। অউ পর্যন্ত শেষ। আর কয়দিন আগে আরেকটা ঘটনা অইছে, মনে করো আমার জেঠালি আনছইন, আগু কইতাম, আমার জেঠালি আনছইন, আনিয়া তান চাচা ঘরর, ভাইর ঘরর ভাতিজা। অগিয়ে বুলে আমার মেয়েরে হুমকি দিছে। তাইন আনি কইলা অলা অলা বিস্তারিত যে, "রে ভাই, অলা অলা। তে কিতা করতাম, হনো যাইতাম নি?" কইলাম, "ইনো ডকুমেন্ট ছাড়া যাইবায় কিলা?" আমি কইলাম, "তে আরে কাম করো, আপনে কইরা আপনে দায়িত্ব নিতা, তো দায়িত্ব নিয়া আপনে সমাধান করলা। আপনে আমার মেয়ে ছোট, হে কত বড়, হে ছোট ভাই ইতা করে কেনে, হে ছোট বইন হিসাবে ইতা করে, হুমকি দিতো না আমার মেয়েরে, কুনু ক্ষতি করছে নি, আপনে একটু দায়িত্ব নেউক্কা।" কইলা, "এগুলো ভাই তোমার মেয়ের কিচ্ছু অইতো না, দায়িত্ব তো আমি এমন। বিয়া শাদি সব তাইন কইছইন দায়িত্ব নিয়া আনবা।" আমি তোমার দাবি কিতা? আমার এখন দাবি অইলো আমার বাচ্চার সুস্থ বিচারটা পাইতাম, কেরা করছে, কেরা ঘটনা অইছে কিলা, ওটা পাইতাম তদন্ত। কে বা কারা খুন করছে?